హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కేస్ కిచెన్. ఈరోజు మనం చికెన్ బిర్యానీ ప్రిపేర్ చేసుకుందాం. చికెన్ బిర్యానీ చేసుకోవడానికి 1 కేజీ చికెన్ తీసుకున్నాను. దీన్ని 2 అవర్స్ మ్యారినేట్ చేసి పెట్టుకోవాలి. ఇప్పుడు సాల్ట్ వేసుకుందాం. 6 టీ స్పూన్స్ కారం వేసుకుందాం. 1 టీ స్పూన్ పసుపు, 4 టీ స్పూన్ల ధనియాల పొడి, 1 టీ స్పూన్ గరం మసాలా, 1 కప్పు టమాటా ప్యూరీ, 3 టీ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్, 1 కప్పు పెరుగు. ఈ మసాలా అంతా చికెన్కి పట్టేటట్టు కలుపుకుందాం. పావు కప్పు ఆయిల్ వేసుకుందామండి. ఆయిల్ వేసుకోవడం వల్ల చికెన్ పీసెస్కి మసాలా మంచిగా పట్టుకుంటుంది. ముందుగా స్టవ్ వెలిగించి వాటర్ బాయిల్ పెట్టుకుందాం. 1 స్పూన్ నెయ్యి వేసుకుందాం. సాజీరా, జాజికాయ, లవంగ, ఇలాచి, దాల్చిన, జాజి పువ్వు, బ్లాక్ ఇలాచి మసాలాలన్నీ వేసుకుందామండి. ఇప్పుడు బగారాకు ఇక్కడ కలుపుకుందాం. వాటర్ బాయిల్డ్ అయ్యాక రైస్ వేసుకొని హాఫ్ బాయిల్ చేసుకుందాం. రైస్ అయ్యాయి కదండి. ఇప్పుడు రైస్ వేసుకుందాం. రైస్ వేసుకొని ఒక 2 మినిట్స్ బాయిల్ చేసుకొని తీసుకుంటాను నేను. 1 కేజీకి 1 కేజీ రైస్ తీసుకున్నాను. రైస్ వేసాం కదండి, ఒక్కసారి కలుపుకుందాం. ఇది ఎక్కువ కలపొద్దు, పగిలిపోతుంది రైస్. ఈ రైస్ బాయిల్డ్ అయ్యేంతలోపు మనం బిర్యానీ వేయడానికి ప్రిపేర్ చేసుకుందాం. ఓకే అండి, దమ్ బిర్యానీ కదా అండి మనం చేసుకునేది. ముందుగా గిన్నెలో ఆయిల్ వేసుకొని ఆయిల్ కొంచెం బాగా వేసుకుంటున్నాం. టూ అవర్స్ మ్యారినేట్ చేసి పెట్టుకున్నాం కదా, ఇప్పుడు దాన్ని ఇందులో వేసుకుందాం. పుదీనా వేసుకుందాం. కొంచెం కొత్తిమీర వేసుకుందాం. పచ్చిమిర్చి వేసుకుందాం. రైస్ తీసి చికెన్ మీద వేసుకుందామండి. నేను మసాలాలతోనే వేస్తున్నాను, నేను తీసి వేయట్లేదు మసాలాలు. పైన ఫ్రైడ్ ఆనియన్స్ వేసుకుందాం. లైట్గా పుదీనా వేసుకోవాలండి. ఇప్పుడు సాఫ్రాన్ మిల్క్ వేసుకుందాం. కాస్త నెయ్యి వేసుకోవాలి. కొన్ని వాటర్ కూడా పూసుకోవాలండి. ఇప్పుడు మనం వెయిట్ చేసిన రైస్తో వేడి పోస్తున్నాను నేను. ఇప్పుడు దమ్కి పెట్టేసుకుందాం. నెయ్యి వేసుకుందాం. బిర్యానీ కాబట్టి కొంచెం బాగానే పడుతుందండి నెయ్యి.
హై ఫ్లేమ్ మీద ఒక 15 మినిట్స్ ఉంచుకోవాలండి. లో ఫ్లేమ్ మీద ఒక 30 మినిట్స్ ఉంచుకోవాలి. 40 మినిట్స్ అయిపోయిందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి మూత ఓపెన్ చేసి చూసుకుందాం. రెడీ అయిపోయింది, చూసుకుందాం పట్టండి. చూడండి ఈ రైస్ ఎంత బాగా వచ్చిందో. పీసెస్ కూడా చాలా బాగా ఫ్రై అయిపోయాయి చూడండి. మీకు కనుక నా రెసిపీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయడం మాత్రం మర్చిపోకండి.